डिंबाई टीवी प्रेक्षक नमस्कार मुखामुखि कार्यक्रम की स्वागत यह मन मुझे उरकाल मजी शासन सभ्यु मुलगूर विक्षपति गार वो राजकीय की प्रवेश आये सर्पंच ओट मेरगने नायक पेरतेको आये मन तो आयन राजकी राणी आये अवलब सक्सेस्फुल स्टोरी आये रा त्वर जरगन एलक्षन आये पात्र ये विधा उड़बोदी अवन विषया मैं मैं अड़ी तेजक मुलगूर विश्वपति गार साजिक वर्गा चंदर मे विद्याभ्यास कुट नेपथ्यमोस प्रेक्षक ने परकाल वास्तव्य वारल काजिक वर्गा चुनाव व्यक्ति ने बीसी सामाजिक वर्गा चुके व्यक्ति ने पंद्रह बीकॉम डिग्री आर्ट्स एंड साइंस कॉलेज द्वारा उत्तीर्ण तरह व्यापार प्रवेश अनधिकार परकाल प्राप्त में पेर तेज जी अट्ठे राजकीय परस्पल एनटी रामाराव गारी सिनेमाल पट्ल मोदी नीचे आकर्षित नैन पार्टी पेटन तरह वन वे रुप एन भाई रू असैम्ली एन कल कहे नैन टीडीपी चेयर जी अपचे अंचल निजर्ग यूथ लीडर मंडल पार्टी अद्यक्ष मंडल उपाध्यक्ष मंडल जिला उपाध्यक्ष जिला जॉइंट सेक्रेटरी इला चाला पोस्ट पंद मोटमोदारी ग्राम सर्पंच जी अब सुदीर्घ राजकीय अनुभव परका साजिक वर्गा नायक जंगेट गोदल गारीद अब नागल पैचल को मोटमोदारी राजकीय आरंगेट जी प्रजाप्रतिनिधि तरह रेल राष्ट्र आवश्यकता गुर्ति कलक चंद्रशेखर राव गार टीआरएस बैठने तरण लपल रेल सर्पंच एन कल मारचि बहुश नैन टीआरएस अब तिगे सर्पंच एन कम जरिए परकाल प्रात में एमपीपी जेडपीसी एमपीटीसी गेल रेल नागो केसीआर गार बंडारी सारा टिकट नैन सारा गार गेल जी एस रिजर्वे का अंत गत पंद्रह ना पोदरा सारे गार तब तुम भुजबल राजय गार एमएलए नैने पूर्ति बाध्य वह निजर्ग इंचारजिग वाल गेल जी रेल तुम डीलिमिटेशन तरह मोटमोदारी परकाल भूपाल निजर्ग परकाल जनरल स्थान स्थान जी अब परकाल भूपाल रूटना पोटे अवकाश अब परस्थ परकाल वास्तवनी काबट्टी गीसगोंड संघम आत्मूर्ग मंडला क्रोत परचयपू धैर्य तो परकाल केसीआर गारे टिकटकोस ओडना तेलंगा उद्यम में तेलंगा रावल आकांक्ष प्रजो बल्कि अंदर सहकार तो रेल पन्ने बै एलक्षन एमएलए गेलि राष्ट्र एर्पटक प्रांत प्रजुट ओट द्वारा ने गाबी तेलंगा वादा हईदराबाद मल्कटे ढिल्ली वरकू ना एन तो सोनिया गांधी गारी दिल्ली काबटी आम अट प्रकार राष्ट्रा अव जी का उठा आर्थिक पैसे दृष्टि लेकिन साजिक वर्ग चाहिए आलोचन तो रुप पदना केसीआर गारिकट दाने कख्यमंत्री नेपथ्यमेंटे एवरी परकाल प्रांत प्रजल बाधल नीचे विमुक्ति चेयरानी तेलंगाना समख्यवादी ने ओडा की नैन जीवन में कष्ट आ व्यक्ति ने तिगे पार्टी चर्चुकबी केसीआर गार बाधन अभी दृष्टि पेको केसीआर गारोजु टिकट तरवा अनारो्यम पालन काबटे तिगी इपड़ परस्थित भारतीय जनता पार्टी का सर प्रभुत् नरेंद्र मोदी नायकत् बीजेपी से जी अटे सर्पंच रू टर्म जेडपी जेडपीटी टर्म
ఎమ్మెల్యే సారీ ఇట్లా అంచెలంచెలుగా మీరు ఎమ్మెల్యే స్థాయికి ఎదిగి ఇప్పుడు ప్రస్తుతం భారతీయ జనతా పార్టీలో కొనసాగుతున్నారు. రానున్న ఎలక్షన్లో భారతీయ జనతా పార్టీ నుంచి మీరు ఏమైనా పోటీ చేసే అవకాశం ఉందా? అంటే నేను పార్టీలో చేరినప్పుడే చెప్పిన భారతీయ జనతా పార్టీలో చేరడానికి కారణం ముఖ్య కారణం ఏంటంటే ముఖ్యమంత్రి గారు ఒక బలహీన వర్గాల నేత. ప్రపంచ దేశాల్లోనే భారతదేశం యొక్క మైలేజ్ని అంటే దాని యొక్క పేరును ఇన్మడింప చేస్తాను కాబట్టి ఆయనకు ఒక మంచి కార్యదీక్ష పనిగా లేకుంటే అన్ని వర్గాల పనులను కలుపుకొని ముందుకు అభివృద్ధి దిశగా వెళ్ళే ఒక నేతగా పేరుంది కాబట్టి ఆయన నాయకత్వంలో తెలంగాణలో రాష్ట్రం ఏర్పడితే ఈ ప్రాంత ప్రజలకు తెలంగాణ ఉద్యమకారులకు ముఖ్యంగా న్యాయం జరుగుతుంది. ఈ యొక్క తెలంగాణ రాష్ట్రం సాధించుకున్న లక్ష్యాన్ని ఇప్పుడున్నటువంటి ప్రస్తుత కేసీఆర్ గారు తుంగలు తొక్కింది కాబట్టి ఉద్యమకారులకు తీర అన్యాయం జరిగింది కాబట్టి ఆ యొక్క భారతీయ జనతా పార్టీ ద్వారానైనా తెలంగాణ ఉద్యమకారుల యొక్క ఆశయాలు నెరవేర్తే ఉద్దేశంతో భారతీయ జనతా పార్టీకి రావడం జరిగింది. అంటే మీకు కేసీఆర్ మీద కోపంతో స్థానిక ఎమ్మెల్యే మీద వ్యతిరేకతతో మీరు భారతీయ జనతా పార్టీలో చేరు? నాకు అన్నిటికన్నా ముఖ్యము ఏ లక్ష్యం గురించి అయితే తెలంగాణ రాష్ట్రం కావాలని చెప్పి 1956 నుంచి మొదలుకుంటే 2014 వరకు కొట్లాడి ఎంతోమంది చనిపోవడం జరిగింది. ఎన్నో రకాల ఉద్యమాల్లో తొలిదేశ ఉద్యమము మధ్యదేశ ఉద్యమము చివరిగా చాలామంది చనిపోవడం జరిగింది. ఎన్నో సంవత్సరాలు అంటే కేసీఆర్ నాయకత్వంలో 14 సంవత్సరాలు నిరంతరాయంగా నిరుద్యోగులు విద్యార్థులు యువకులు అన్ని వర్గాల ప్రజలు కూడా ఆయనకు వెన్నంటి ఉద్యమాన్ని ముందరు తీసుకుపోయి తెలంగాణ రాష్ట్రాన్ని తీసుకురావడం జరిగింది. కానీ ఏదైతే ఆశించే రాష్ట్రాన్ని సాధించుకున్నారో అందులో కనీసం ఏ కొద్ది కూడా ప్రజలకు కానీ ఉద్యమకారులకు కానీ ప్రాంతానికి కానీ న్యాయం జరుగుతలేదు కాబట్టి అది నెరవేరినప్పుడు తెలంగాణ రాష్ట్రం సాధించుకొని ఏమీ ఫలితం లేదనే ఉద్దేశంతో భారతీయ జనతా పార్టీ అధికారంలోకి వస్తున్నా కూడా ఈ ప్రాంత ప్రజలకు ఇక్కడ ఉన్నటువంటి ఒక ఉద్యమకారులకు ఇక్కడ ఉన్నటువంటి ఒక అనగానే వర్గాలకు న్యాయం జరిగే ఉద్దేశంతో బీజేపీలో చేయడం జరిగింది. అంటే ఇప్పుడు మీ రాజకీయ వ్యూహం? మేము పరకాల ప్రాంతం లోపల భారతీయ జనతా పార్టీ ఒక సరైన వ్యక్తికి టికెట్ ఇచ్చేందుకు ప్రయత్నం చేస్తాము, టికెట్ ఇచ్చిన వ్యక్తికి గెలిపించేందుకు ప్రయత్నం చేస్తాము. రానున్న రోజుల లోపల ప్రజలందరూ భారతీయ జనతా పార్టీ వైపు చూస్తున్నారు. ముఖ్యంగా ఎందుకంటే బీసీ నాయకుడు బండి సంజయ్ గారు రాష్ట్ర అధ్యక్షులు, ఈ మధ్యనే గెలిచినటువంటి ముదిరాజు బిడ్డ బీసీ నాయకుడు ఈటల రాజేంద్ర గారు, అక్కడ కేంద్రం లోపల ప్రధానమంత్రి గారు బీసీ ఉన్నాడు కాబట్టి ఎటు చూసినా కూడా ఒక వెలుమల పార్టీ అంటే బీఆర్ఎస్ పార్టీ ముద్రపడ్డది. ముఖ్యమంత్రి అయితే ఆయన కూడా కొడుకు అవుతాడు. ఇక్కడ కాంగ్రెస్ పార్టీ ఎవరు ముఖ్యమంత్రి అయితే ఒక రెడ్లు అవుతారు. ఇప్పుడు బీసీలకు వేదిక ఉందంటే అది భారతీయ జనతా పార్టీ. అది బలమైన సామాజిక వర్గం నుంచి బలమైన నాయకులు ఉన్నారు. ఒక మునుగు సామాజిక వర్గం నుంచి బండి సంజయ్ గారు ఉన్నారు, ఒక ముద్రా సామాజిక వర్గం నుంచి ఇట్లా రాజేంద్ర గారు ఉన్నారు కాబట్టి ఒక బలమైన సామాజిక వర్గం బీసీ నాయకత్వాన్ని ఇప్పటికే భారతీయ జనతా పార్టీ ఆర్గనైజేషన్లో ఉంచింది. రాబోయే రోజుల్లో బలహీన వర్గాలకు చెందినటువంటి ఒక 58 నుంచి 60% ప్రజలు మా వెంట ఉండి రాబోయే రోజుల్లో మాకు తప్పనిసరి అధికారంలోకి తీసుకొస్తారని చెప్పి ఆకాంక్ష నాకుంది. అంటే బీసీలకు భారతీయ జనతా పార్టీ ద్వారానే న్యాయం జరుగుతుంది? 100% ఇప్పటివరకు పదవులు ఇచ్చింది కదా. ఇప్పుడు రాష్ట్ర అధ్యక్షునికి ఒక 19 రాష్ట్రాల్లో అధికారంలో ఉన్నటువంటి భారతీయ జనతా పార్టీ, 15 నుంచి కేంద్రంలో అధికారంలో ఉన్నటువంటి భారతీయ జనతా పార్టీ, ఒక రాష్ట్రంలో ఒక బీసీకి అధ్యక్షుడు ఇచ్చిందంటేనే బీసీలకు మంచి పదవి ఇచ్చినట్టు లెక్క. ఒక ఈటల రాజేంద్ర గారికి ఒక మంచి పదవి ఇచ్చి ఆయన ఆర్గనైజేషన్లో నిమగ్నం చేసిందంటే బీసీలకు అండగున్నట్టు లెక్క. కాబట్టి తప్పనిసరిగా బీసీలకు న్యాయం జరిగిందంటే ఇక్కడ ఉన్నటువంటి తెలంగాణ రాష్ట్రంలో ఇప్పుడు కానీ రాబోయే రోజుల్లో కానీ బీసీలకు తప్పనిసరిగా న్యాయం జరుగుతుంది. వాళ్ళని రాబోయే రోజుల్లో మంచి పదవులు కూడా భారతీయ జనతా పార్టీ కల్పిస్తే నమ్మకము మాకుంది కాబట్టి నేను భారతీయ జనతా పార్టీలో చేయడం జరిగింది. అంటే ఏమన్నా ఇటీవల జరిగిన కర్ణాటక ఎలక్షన్లో దాని ప్రభావం ఏమన్నా ఇక్కడ తెలంగాణలో చూపే అవకాశం? కర్ణాటక ఎన్నికల్లో గత 30-35 ఏళ్ళ నుంచి కూడా కర్ణాటక ఎన్నికల్లో అధికారంలో ఉన్న పార్టీ తిరిగి నెక్స్ట్ అధికారంలోకి రాదు. అది గత 30 ఏళ్ళ నుంచి జరుగుతుంది. వాసన గతంలో అంతకుముందు కాంగ్రెస్ పార్టీ ఉండే, తర్వాత బీజేపీ వచ్చింది, ఇప్పుడు బీజేపీ ఉన్నది, ఇప్పుడు కాంగ్రెస్ వచ్చింది. అక్కడటువంటి ఒక 5 సంవత్సరాలు పరిపాలించిన తర్వాత ప్రజలు కొత్త ప్రభుత్వాన్ని కోరుకుంటారు. అక్కడ వాళ్ళకు ఉన్నటువంటి ఒక అది నేచర్ అది అట్లా అక్కడ వంశపరపరంగా అంటే దాని ఏమంటారు మొత్తానికి అట్లా జరుగుతుంది లాస్ట్ 30 ఏళ్ళ నుంచి. కాబట్టి అట్లా జరిగింది అంతేగాని మళ్ళీ ఇంకోసారి ఆటోమేటిక్గా రేపు చూడండి పార్లమెంట్ ఎన్నికల్లో 90% మళ్ళా మోదీ గారి పార్లమెంటుకు వాళ్ళే ఓట్లు ఇస్తారు. ఎందుకు ఇస్తారంటే మోదీ కావాలి కాబట్టి ఇస్తారు. మళ్ళీ అసెంబ్లీ ఎన్నికల్లో మళ్ళీ బీజేపీకి ఇస్తారు. అంతేగాని ఏదో కావాలని కోపంతో లేకుండా బీజేపీని ఓడియాలని కాదు. అది గత 35 ఏళ్ళ నుంచి నడుస్తుందని పత్రికల్లో రాసిన లేదు. అంతేగా మనం కొత్తగా దానిలో చూసేది ఏం లేదు. ఆ ఎన్నికలకు తెలంగాణ ఎన్నికలకు ఎలాంటి సంబంధము ఉండదు. ఎందుకంటే తెలంగాణ ప్రాంతంలో కాంగ్రెస్ పార్టీకి గతంలో 2018 ఓట్లు వేసినారు ప్రజలు, 2014 ఓట్లు వేసినారు, వేసిన వాళ్ళందరూ బీఆర్ఎస్ పార్టీకి 3000. ఇప్పుడు ఆ పార్టీలో గెలిపిస్తే వాళ్ళు ఉంటారా పోతారా పైకే తెలియదు, అనిశ్చితమైన పరిస్థితి. కాబట్టి అది ఒక రెడ్ల పార్టీ, బీఆర్ఎస్ అంటే ఎలోల పార్టీ,
పోనీ రెడ్లపాటైనా కాంగ్రెస్ గెలిపిద్దామంటే గెలిచినాక మరి కేసీఆర్ కమ్ముడు కూడా పక్కా వాళ్ళు, ఇంతకుముందు 2014 ఎమ్మెల్యేలు 2018 ఎమ్మెల్యేలు కాబట్టి గ్యారంటీగా వాళ్ళు అసలే అమ్ముడు పోని పార్టీ గెలిపిస్తా పార్టీని అధికారంలో ఉన్నా లేకున్నా ఉంటారా పార్టీలో అనే పార్టీ ఏదైనా ఉందంటే భారతదేశంలో బీఆర్ఎస్ బీజేపీ పార్టీ కాబట్టి బీజేపీ పార్టీని ఎన్నుకునే అవకాశం తప్పనిసరిగా ప్రజలకు ఉంది. అలా బీసీలకు తప్పనిసరిగా బీజేపీ మీద ప్రేమ ఉంది, బీజేపీ కోట్లేశారు ఈసారి కాబట్టి తప్పనిసరిగా భారతీయ జనతా పార్టీ నరేంద్ర మోడీ నాయకత్వంలో తెలంగాణలో అధికారంలో తెలంగాణ రాష్ట్రం సాధించినాక పరకాల ఏ విధంగా అభివృద్ధి చెందాలని మీరు కాంక్షించారు, మీరు ఎమ్మెల్యేగా ఉన్నప్పుడు మీరు ప్రయత్నం చేశారు, ఇప్పుడు మీరు ఆశించిన అభివృద్ధి జరిగిందా? తెలంగాణ రాష్ట్రం వచ్చిన తర్వాత వరంగల్ జిల్లాలో ఉమ్మడి వరంగల్ జిల్లా లోపల పరకాల ప్రాంతానికి ప్రత్యేకమైన పాత తాలూకానికి గుర్తింపు ఉండేది వాస్తవంగా. కానీ తెలంగాణ రాష్ట్రం వచ్చిన తర్వాత పరిపాలన వికేంద్రీకరణ చేసి 33 జిల్లాలు చేసిన తర్వాత కూడా పరకాల ఇప్పటివరకు జిల్లా కాలేదు. పరకాల పక్కన భూపాల్పల్లి జిల్లా అయింది, పరకాల పక్కన ములుగు జిల్లా అయింది. పరకాల ప్రాంతంలో ఉన్నటువంటి యొక్క చాలామంది నిరుద్యోగులందరూ వ్యాపారస్తులందరూ ఇతర ప్రాంతాలకు వలస వెళ్తున్నారు. ఇటు భూపాలపల్లికి, అటు హన్మకొండకు, ఇటు ములుగుకు, ఇటు ఉదరావద పోతున్నారు. పరకాల దినదినము అభివృద్ధి అనేది శూన్యం జరుగుతున్నది. ఒక డిగ్రీ కాలేజీ లేదు పక్కా భవనము, ఒక ఇంటర్మీడియట్ కాలేజీ లేదు పక్కా భవనం, ఒక హాస్పిటల్ ఇప్పటివరకు నిర్మాణం లేదు. అంటే రోడ్లు కానీ ఏది కానీ పూర్తి అభివృద్ధికి నిరోధకులు అంటే వాస్తవంగా ఈ 9 సంవత్సరం లోపల పరకాల ప్రాంత వాసీగా అనటువంటి ఒక సమైక్యవాద పార్టీ నుంచి బీఎస్ పార్టీకి వచ్చిన వ్యక్తి కాబట్టి ధర్మారెడ్డి గారు సంత ఆశలు కూడబెట్టుకోవడానికి ఆయన వ్యాపారాన్ని అభివృద్ధి చేసుకోవడానికి మాత్రమే ఆయన జీవితకాలం ఇప్పుడు 9 సంవత్సరాలు జరిపోయింది. కానీ పరకాలకు మాత్రం ఎలాంటి అభివృద్ధి జరగదు. ఇప్పటికైనా పరకాల నా యొక్క విజన్ల అదొక అమరవీల జిల్లాగా ఏర్పాటు చేసిన అభివృద్ధి అయితే లేకుంటే కాదని చెప్పి ఈ సందర్భంగా మీకు ఇంటర్వ్యూ ఇస్తున్నా. గతంలో దాని గురించి కూడా అక్కడ ఉద్యమాలు జరిగినాయి, ఇక రాబోయే రోజుల్లో కూడా దాని గురించి ఉద్యమం తీసుకొచ్చి తప్పనిసరిగా అమరవీల జిల్లాగా పరకాల ప్రాంతాన్ని ఏర్పాటు చేసే విధంగా మా వంతు ప్రయత్నం ఉంటుంది. అది ఏర్పాటు అయితేనే అక్కడ అభివృద్ధి అయితే లేకుండా కాదు. బీఆర్ఎస్ ప్రభుత్వాన్ని ప్లస్ మీ స్థానిక ఎమ్మెల్యేను ఓడించాలనే లక్ష్యంతో మీరు భారతీయ జనతా పార్టీలో చేరారా అనేది బీఆర్ఎస్ పార్టీని ప్రజలే ఓడించడానికి సిద్ధంగా ఉన్నారు. ఎందుకంటే ప్రజలకు ఇచ్చినటువంటి హామీలు గత 9 సంవత్సరాల నుంచి పార్టీ నెరవేర్చలేదు కాబట్టి ప్రజలు తప్పనిసరిగా ఈసారి బీఆర్ఎస్ పార్టీని పొందుపెట్టడానికి సిద్ధంగా ఉన్నారు. పరకాల నియోజకవర్గం కావచ్చు లేకుంటే తెలంగాణలో ఉన్నటువంటి ఒక ఎమ్మెల్యే స్థానాల్లో అత్యధిక స్థానాలు భారతీయ జనతా పార్టీ ఈసారి బలహీన వర్గాలకు ఇచ్చే అవకాశం ఉంది. దానికి ప్రధానమంత్రి గారు బీసీ వర్గానికి చెందిన వ్యక్తి, మా బండి సంజయ్ గారు బీసీ వర్గానికి చెందిన వ్యక్తి, మొన్న చేరినటువంటి ఒక ఈటల రాజేంద్ర గారు ఒక బలమైనటువంటి ఒక బీసీ సామాజిక వర్గానికి చెందిన వ్యక్తి, పరకాల్లో కూడా నాకున్నటువంటి రాజకీయ అనుభవం ప్రకారంగా ఒక బలహీన వర్గాలకు చెందినటువంటి వ్యక్తి అయితేనే ఇక్కడ సునాయాసంగా గెలిచే అవకాశం ఉంది భారతీయ జనతా పార్టీ తరఫున. కాబట్టి భారతీయ జనతా పార్టీ కూడా ఒక బీసీ అభ్యర్థికి టికెట్ ఇస్తానని అనుకుంటున్నా. తప్పనిసరిగా బీసీ అభ్యర్థికి టికెట్ ఇచ్చినా ఎవరికి ఇచ్చినా కూడా తప్పనిసరిగా గెలిపించే వంతుకు నా వంతు ప్రయత్నం చేస్తానని చెప్పి ఈ సందర్భంగా చెప్తున్నాను. అంటే వీటిని ఆధారంగా తీసుకుని ప్రచారానికి అవకాశం, ముఖ్యంగా ధర్మారెడ్డి గారు ఉద్యమ ద్రోహి, సమైక్యవాద పార్టీ నుంచి తెలంగాణ పార్టీకి రావడం జరిగింది. ఆయనే ముఖ్యమైన పని ఏంటంటే వ్యాపారాన్ని అభివృద్ధి చేసుకోవడం, ఆ డబ్బులు సంపాదించుకోవడం, డబ్బులు మళ్ళీ పెట్టుబడిగా పెట్టి ఎన్నికల్లో గెలవడం. ఆయన వచ్చినప్పటి నుంచి ఎన్నికల ముందు ఆయన ఆశలు ఎంత, వచ్చిన తర్వాత ఎంత అని చాలాసార్లు పత్రికల సమావేశంలో చెప్పడం జరిగింది. ఎన్నికలకు రాకముందు ఆయన ఆశలు 10 కోట్లు అయితే ఇప్పుడు ఆయనకు 1000 కోట్ల రూపాయలు ఆశలు సంపాదించడం, అవన్నీ డబ్బులు ఎక్కేది ప్రజలే వాస్తవంగా. ఇప్పుడు ప్రజల డబ్బులు సంపాదించుకున్నా పోలేదు కానీ ఉద్యమకాల వైపు కన్నెత్తి చూడకూడదు. ఉద్యమకాలను అనగదొక్కే వ్యక్తి అంటే వరంగల్ ఉమ్మడి జిల్లా లోపల ఒక ధర్మారెడ్డి గారే అని ఒక రెడ్డి సామాజిక వర్గానికి చెందిన వ్యక్తి కాబట్టి బలహీన వర్గాలను మాత్రం పూర్తిగా ఒక చిన్న చూపు చూస్తున్నాడు, ఉద్యమకాలం చిన్న చూపు చూస్తున్నారు. కాబట్టి ఈసారి పరకాల యొక్క వర్గంలో ఉద్యమకారులు, బలహీన వర్గాలు, దళితులు, అట్టడు వర్గాలు అందరూ కూడా ఈసారి ధర్మాన్ని ఓడించేందుకు సిద్ధంగా ఉన్నారు. భారతీయ జనతా పార్టీ తరఫున కూడా తప్పనిసరిగా ఒక బలహీన వర్గానికి చెందిన వ్యక్తికి టికెట్ ఇచ్చే అవకాశం ఉంది కాబట్టి తప్పనిసరి నేను గెలిపిస్తానని చెప్పి సందర్భంగా తెలియజేస్తాను. 1982 నుంచి స్టార్ క్యాంపెయిన్గా ఉన్న మీరు ఈ మధ్యలో వెనుకంజ పడడానికి కారణాలు ఏమి? 1982లో చేరినాక పార్టీని బలోపేతం చేసి ఒకసారి సర్పంచి, 2 సర్పంచి, జిల్లా పరిషత్ వైస్ చైర్మన్, ఎమ్మెల్యే ఇవన్నీ సాఫీగా నేను విజయ పరంపరలు ముందరికి వెళ్ళిన తర్వాత ఆరోగ్యం బాగాలేదు. ఒక 5-6 సంవత్సరాలు వాస్తవంగా బెడ్ రిడెన్ అయ్యి ఇంట్లోనే ఉండడం జరిగింది. ఈ మధ్యకాలంలో నిరంతర ప్రయత్నం చేసి మళ్ళీ తిరిగి ప్రజల్లోకి వెళ్ళి వెళ్ళాలని చెప్పి
నేను ఎన్నో రకాల సూచనలు పాటించి ఈరోజు ప్రజల్లోకి మళ్ళీ తిరిగి రావడం జరిగింది. కానీ నేను ప్రజల్లోకి వచ్చి ఏ పార్టీకి ఓట్లు ఇస్తే మంచిది, ఏది అధికారంలో రావాలి, ఎట్లయితే ప్రజలకు న్యాయం జరుగుద్ది అనే ఉద్దేశం చెప్పడానికి కానీ ఎన్నికల్లో పోటీ చేసేంత ఆరోగ్య పరిస్థితి నా దగ్గర లేదు. అందుకనే ఎన్నికల్లో పోటీ అని చెప్పి నేను పార్టీలో చేరే రోజే పత్రికా సమావేశంలో చెప్పిన తర్వాతనే పార్టీలో చేరడం జరిగింది. ఇప్పుడు కూడా నాకు ఎన్నికల్లో పోటీ చేసే ఉద్దేశం లేదు. ఎన్నికల్లో ఒక సరైన వ్యక్తికి టికెట్ రావడానికి ప్రయత్నం చేస్తా, నేను తిప్పించుకున్నటువంటి టికెట్ ఇచ్చిన వ్యక్తికి గెలిచడానికి ప్రయత్నం చేస్తా. అందుకని ఎన్నికల్లో నేను కానీ మా కుటుంబం కానీ పాల్గొనదు. పార్టీ ఇచ్చిన వ్యక్తికి నేను సరసక్తిలో ప్రయత్నం చేసి భారతీయ జనతా పార్టీ అభ్యర్థిని పరకాల నియోజకవర్గంలో గెలిపించేందుకు ప్రయత్నం చేస్తాను. అంటే అక్కడ తెలంగాణలో కేసీఆర్ ప్రభుత్వాన్ని ఇక్కడ స్థానిక ఎమ్మెల్యే ఓటమి మీరు కళ్ళారు చూడాలని కేసీఆర్ ప్రభుత్వాన్ని ఓడించేంత శక్తి నాకు లేదు. కాకపోతే పరకాల ఎమ్మెల్యేని గెలిపించడానికి మాత్రం నా వంతు ప్రయత్నం చేస్తా. అది ప్రజల తీర్పు ఆఖరికి ఖచ్చితంగా ఇవ్వలేని చెప్పలేరు. దానికి నరేంద్ర మోడీ నాయకత్వం ఉండాలి, భారతీయ జనతా పార్టీ ప్రజలకు ప్రేమ ఉండాలి, వాళ్ళు తీసుకునే ఎన్నికల హామీలు కరెక్ట్ ఉండాలి, కరెక్ట్ క్యాండిడేట్ని ఇక్కడ నిలబెట్టాలి, వాళ్ళందరినీ నియోజకవర్గ పిల్లలని సమాయత్తం చేయాలి, ఏ సామాజిక వర్గాన్ని టికెట్ ఇస్తారని కూడా ఒక ముఖ్యమైన అంశము. కాబట్టి మా ప్రాంతంలో అయితే నాకు తెలిసిన మటుకు ఒక బీసీ వర్గానికి చెందిన వ్యక్తికి పరకాల నియోజకవర్గంలో టికెట్ ఇస్తే గెలిచే అవకాశం ఎక్కువ ఉండదని నా ఒక వ్యక్తిగత అభిప్రాయం. అంటే మీకు ఆరోగ్యం బాగాలేకపోతే రెండు మూడు దఫాలల్లో మేము పైసలు కూడా ఇచ్చినాము, అయినా కూడా ఆయన పార్టీ వదిలిపోయిండు అని వాళ్ళు అప్పుడప్పుడు విమర్శలు చేస్తారు. అంటే ఇప్పుడు ఒక ఉద్యమకారుడు, ఒక రాజకీయ నాయకుడు, అసలు ఆర్థిక పరిస్థితి బాగలేనప్పుడు, ఆరోగ్యం బాగలేనప్పుడు నాన్న కదా ఎంతోమందికి వేలకు వేలు కోట్లు, 5 కోట్లు, 10 కోట్లు, 20 కోట్లు పెట్టి ఇతర దేశాల్లో కూడా వాళ్ళకు చికిత్స చేసే సందర్భాలు అన్ని పార్టీలు ఉన్నాయి. నేను ఒక ఉద్యమకారుడిని ఆర్థికంగా నష్టపోయినాము, ఆ ఉద్యమంలో నిరంతరాయంగా పనిచేసినాము కాబట్టి నా ఆరోగ్యం చెడిపోయింది వాస్తవంగా. అందులో బాగు చేసడానికి అది ప్రజల పైసలు, ప్రజల కోసానికి నేను పనిచేసిన, ప్రజల కోసానికి ఆర్థిక నష్టపోయినా, ప్రజల కోసానికి ఆరోగ్యం దెబ్బతిన్నా. ఇప్పుడు కేసీఆర్ గారికి ఉన్నటువంటి వాళ్ళ తాతలు తండ్రులు ముత్తాలు చంపిన ప్లాట్లు అవి నాకు ఇవ్వలేదు. ఇప్పుడు ధర్మారెడ్డి తండ్రి ప్రగతి సింగారావు సంపాదించిన పైసలు నాకు ఇవ్వలేదు. నాకు ప్రజల పైసలు ఇచ్చిన, ప్రజల గురించి పోరాటం చేసిన నష్టపోయినా కాబట్టి ప్రజల పైసలు ఖర్చు పెట్టి ఉద్యమకారులు కావచ్చు, రాజకీయ నాయకులకు చికిత్స చేసే సందర్భాలు చాలా ఉన్నాయి. ఇది కొత్త నా గురించి ఏదో పెద్ద జీవో కరెక్ట్ తీసి పోలీస్ స్టేషన్ మీద దాడి జరిగింది. అప్పుడు నా పరిస్థితిని బట్టి మేము నిర్ణయాలు తీసుకుంటాం. అంతేకాని దానికి వ్యక్తిగతంగా పోలీసులు తప్పని కాదు, లేకుంటే ఎవరని కాదు, మాకున్నటువంటి ప్రజలకు, మాకున్న కార్యకర్తలకు, మా వెంట తిరిగే వాళ్ళను రక్షించుకోవాల్సిన బాధ్యత నాయకునిగా నాకు ఉండాలి. కాబట్టి అప్పటి పరిస్థితుల్లో దాడి చేస్తే న్యాయం జరుగుద్దా, లాకల పోయి కూర్చుని న్యాయం జరుగుద్దా, లేకుంటే లొల్లు పెడితే న్యాయం జరుగుద్దా, అప్పుడు నిర్ణయాలు తీసుకుంటాము. నా కార్యకర్తలను కాపాడుకున్నాం అంతే తప్ప కానీ ఏదో చేయాలి. మాజీ శాసనసభ్యులు ములుగురు భిక్షపతి గారి రాజకీయ అనుభవాలు, ఆయన పట్టుదల, ఆయన ఉద్యమ పోరాట స్ఫూర్తి ఆయన మాటల్లో మనం ఇప్పటి వరకు విన్నాము. ధన్యవాదాలు సార్, మీ అమూల్యమైన సమయం కేటాయించి మాకు ఈ ఇంటర్వ్యూ ఇచ్చినందుకు. మరో వీడియోలో కలుద్దాం.